หนึ่ง สอง สาม เฮ้ยเนาะ หนักเติบเว้ย มีสอบเห็นไอ้บอลพุ่นแล้ว อึ๊บ สบายดีเด้อ พ่อแม่พี่น้องเด้อ กับทักทายสบายดีกันนะ บรรยากาศช่วงบ่ายๆ เนาะ พอดีบ่าวบี้เข้าไปเฮือนน้องโบหั่น แล้วก็พอดีช่างเพิ่นอยากได้เครื่องเพิ่มเติมอีก พ่อแม่พี่น้อง เพราะว่าเพิ่น เครื่องที่ว่าบ่าวบี้ซื้อไปหั่นมันบ่พอ ก็เลยบ่าวบี้มาซื้อวินนาเซโนเนาะ พ่อแม่พี่น้องเนาะ มื้อนี้เฮาสิได้ซื้อเหล็ก 10 เส้น ปูนเขียวสี่สอบ ปูนแดงหกสอบ แล้วก็ไม้มัดเนาะ ไม้มัดสองมัด แล้วก็พวกตะปูหยังต่างๆ หั่นแหละ พ่อแม่พี่น้อง ก็เลยบ่าวบี้ก็เลยเดินทางมากับน้องโบเนาะ พอดีกำลังสิซื้อไปนี่แหละ ซื้อไปถึงกับน้องโบแล้ว พ่อแม่พี่น้อง เอา ก็เลยมาซื้ออยู่นี่ ปะ เดี๋ยวไปถามราคาเพิ่นก่อน ไปซื้อเหล็กเพิ่มอีก ไม้มัดเฮาไปซื้อร้านใด ร้านเก่าวานนี้เนาะ มันได้ซื้อไม้มัดอีกสองมัด เพราะว่าเขาเจ้าสิเอาไปเฮ็ดไม้ตุ๊กตา สบายดีเอ้ย โอ้ย เหล็ก 10 เหล็ก 10 เส้น โต 55,000 หั่นนะ โตตุ้ยเลย นั่งหาแป๊บเดียวเด้อ โดย เดี๋ยวสิบิน เหล็กกับเหล็ก 10 เส้น โตตุ้ย โดย โตเบอร์ 4 บ่ โตตุ้ย 4 โล แม่นแหละ โต 4 โลหั่นนะ แป๊บเดียว เดี๋ยวบอกเพื่อนก็ได้ เจใหญ่ เหล็ก 10 เส้น 10 ของเอาไปนี่ โตเบอร์ 4 4 โล แม่น โต 4 โล แล้วก็ปูนเขียวสี่สอบ ปูนเขียวกะช่างบ่ โดย สี่ แล้วก็แดงหก ปูนแดงหกสอบ ตะปูหก 2 โล โดย แม่นๆ เบิดส่ำนั้น โดย 2 โล โดย ปูนแดงหนาหกสอบ ปูนเขียว สี่สอบ สี่สอบ โดย เหล็ก 10 เบอร์ 4 10 เส้น เบอร์ 4 10 เส้น แม่น โตตุ้ย โดย เป็นเท่าไหร่เอ่ย 1,420,000 1,420,000 ลดให้เฮาเท่าใดหั่น หนึ่ง เป็นลด 20,000 วะ สอง สาม สี่ 1 ล้าน 4 ไปพี่น้อง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 โอเค รถเฮาจอดอยู่หั่น วางปูนหั่นแหละ ขอบิลหน่อย แม่บ่เอาตะปูหก 2 โล โอ้ย เดี๋ยวจับตรงนี้เลย มีแต่เฮาไปถ่ายอยู่รถเลยเนาะ เฮายังไปซื้อไม้มัด แล้วก็ซื้อใบตัดกระเบื้องบ่ แต่ว่าซื้อแล้วเนาะ เด้อ ไม้มัด อยู่ร้านเฮาไปซื้อมีบ่วานี่วะ ยังเนาะ โอเค ปะ 1 ล้าน 4 ไว้พี่น้อง ล้าน 4 แสน แต่ว่าเพิ่นลดให้ 20,000 นี่แหละ มื้ออื่นก็เกียมเทคาน ตอนแลงนี้บ่าวบี้สินอนเฮือนน้องโบ ย่านตื่นบ่ทัน ไป เดี๋ยวจักหน่อยก่อน เดี๋ยวให้เพิ่นเอาขึ้นรถก่อน อ๋อ โถ่ จริงแล้วเจ้าคือประธานบริษัทบ่ คือบ่ ฮะ คือบ่ คืออยู่ คืออยู่ แต่ว่าบ่คือ โรงงานเหล็กพ่อพี่น้องเอ้ย เป็นฮ้านใหญ่เลยแหละ ฮ้านเบอร์ต้นๆ ของเซโนเลย จะเป็นเจ้าของนี่หวา แม่นบ่ ยัง บ่แม่นแล้ว แต่ว่าเจ้าบ่อยากเปิดเผยแม่นบ่ ฮะ ว่ามื้อใดเด้สิได้ส่ำนี้เนาะ มื้อใดเด้ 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 ข้อยสิได้เป็นแฟนเจ้า ว่า เจ้าถืกเลข ถืกเลข โอ้ หลายตื้อเลย มีเงินระดับ 50-60 ล้านบาทพู้นแหละ จึงมีได้ส่ำ บ่ง่ายเด้นี่ แม่น เฉพาะโครงนี่ก็เป็น 10 ล้านบาทแล้วบ่จักนี่ เครื่องจักรเครื่องหยังบ่ได้รวมเครื่องนี่นะ ประมาณมีเงิน 50 ล้านบาท 500 ล้านบาทพู้นแหละ จึงเป็นนี่ได้ มื้อใด เงินหมุนเจ้าอีกบาดนี่ ต้องรวยจริง บ่ง่ายเด้นี่ ซื้อเครื่องเข้าอีก เจ้าเบิ่งแน่ เหล็กเฮาซื้อจักเซนนี่นะ เบิดเลยล้านหนึ่ง ฮ้านเพิ่นใหญ่อีหลี ออกมาแม่ รถตำเด้อ มากับน้องหล้าเพิ่นเว้ยพี่น้อง ให้เพิ่นมาจับกล้องให้ เออ ว่าเพิ่นเป็นประธานบริษัทเพิ่นน่ะ สั่งดู สั่งดู คุมดู คุมดู เจ้าสิเฮ็ดแนวใด ถ้าว่ามื้อหนึ่งเจ้าเป็นเจ้าของนี่ เจ้าสิเฮ็ดแนวใด บ่ กะ เจ้าว่ามื้อหนึ่งเจ้าสิสามารถเป็นได้บ่นี่ เจ้าของไปนี่ กะบ่ฮู้แหละ เฮายังบ่ฮู้อนาคตเนาะ ทุกอย่างมีเวลาของมันแม่นบ่ แม่น เมื่อยเนาะ ทุกอย่างมีเวลาของมัน เอา ถ้าว่าจะเป็นเจ้าของนี่ ความรู้สึกสิเป็นแนวใด อ๋อ บอกบ่ถูกเลย ข้อยมาฮอดจุดนี้ได้แนวใดแล้วเนาะ แม่น กำลังเอาปูนขึ้นพ่อพี่น้อง ปูนเหล็ก แล้วก็ปูไม้มัด อันนั้นเอาซื้อแล้วเนาะ แนวตัดก็กาโลอะเนาะ โดย เอาไปตัด แล้วก็ใบหินเจีย ไม้มัดนี่ทางเมือมีบ่ ฮ้านไม้ บ่มีเนาะ บ่มี แล่นขึ้นไปนี่แหละ เดี๋ยวมันสิมีอยู่บ่ล่ะ ไปถามเบิ่งก่อน มื้อวานนี่คือบ่เห็นผ่านเนาะ เห็นอยู่อะ ถ้าบ่เห็นก็มีเจ้า นี่เจ้าก็แล่นออกไปก่อนข้อย ไปถ่าอยู่เฮือนมันแดด ขี่รถจักร เดี๋ยวข้อยสิแล่นไปซื้อเองดอก แล้วก็ข้อยซื้อแล้ว แล้วก็ข้อยก็ไปเมือพู้นแหละ เจ๊โบเด้อ พ่อพี่น้องเด้อ อันนี้แม่นเป็นฮ้านของเจ๊โบเอง มาดามโบ อ๋อ ดู ฮ้านเขา ลึกเลย คืออยู่บ่ รวยอะเจ้าเนาะ มื้อใดเด้สิได้เป็น ฮะ มื้อใดสิได้สัก ได้เป็นหยัง ได้เป็นแฟนข้อยวะ ได้เป็นหยังแรกก็เว้าให้มันสุดแหม ได้เป็นเจ้าของฮ้าน ได้เป็นเจ้าของฮ้าน อันนั้นรถเจ้ารถคันนั้นน่ะบ่ โดย โดย ปูนเขียว เพิ่นถ้าเพิ่นเอาขึ้นก่อนพ่อพี่น้องนะ เพราะว่ามันแดด ก็เลยว่ามาถ่ายอยู่ฮ่มนี่ งามมากล้องข่อยเนาะ จะได้แต่โทรศัพท์มันอยากเลอะๆ แหละ มันฮ้อนแล้วมันค้าง กล้องนี่ก็ได้เรื่องอยู่ มันแบบ บาร์บี้ก็ซื้อมือสองเขาไปพี่น้อง เพราะว่ามันเก่าแบบเขาถ่ายคลิปไปโดนๆ แล้วมันฮ้อนแล้วมันอยากค้าง แต่กล้องนี่งามงาม นี่ก็งามคือกันนี่ก็ งามคือข่อย แม่นบ่ งามแท้อยู่บ่เลย เด้ผู้บ่าว ผ่าน ผ่าน บ่เอา บ่ผ่านบ่ ผ่าน แบบข่อยได้ผ่านอยู่อะ เขาบ่เอาข่อย แบบข่อยได้ผ่านบ่ บ่ผ่านก็ต้องผ่าน เป็นหยัง เป็นหยังคือต้องผ่าน ผ่านมาเลยก็ผ่านไปบ่ นี่แหละ เพื่อสิได้เงินเบิ่งเอาน้องหล่าเอ้ย เฮ็ดเวียก เดือนก็บ่ได้ปานใดดอกนี่นะ แต่ก็เมื่อยเด้ แม่น ต้นทุนชีวิตคนเราไม่เหมือนกัน แต่ก็เราก็ต้องภูมิใจในตัวของเรา เข้าใจไหม เข้าใจค่ะ โอ้ รถเราเท่เว้ย ติดบ่ อ๋อ มีลิงอีกเนาะ มาบ่เฮ็ดเวียก ขายเครื่องดีกว่าเนาะบ่เนาะ เป็นนายตัวเองดีสุดแล้ว เฮ้ย มื้อใดสิได้ อยากได้หยัง อยากได้ฮ้าน อยากได้ใหญ่ปานนี้เลย บ่ ก็บ่ใหญ่ปานนั้น ก็พอดีแหละ เด็กเฮาแล้วนี่เนาะ เด็กเพิ่นกำลังมัดให้เพิ่นพี่น้อง ปูนเขียวปูนแดงกำลังขึ้นอยู่ตอนนี้ก็ ซีอีโอท่านหนึ่งนี่ก็ ความรู้สึกเป็นอะไร ความรู้สึก รู้สึกแบบใด รู้สึกสิได้เป็นแฟนข่อยนี่แหละ บอกไปเลยๆ เจ้า มีวาสนาอยู่บ่เนาะเพิ่น มื้ออื่นตั้งเสาเด้อพ่อพี่น้องเด้อ มื้อนี้ตั้งเสาเนาะหล่ะเนาะ โดย ตั้งเสาฮ้าน เจ้าบ่าวบี้นี่คือสิได้นอนนั่นแหละ เบิ่งคักแล้ว ได้เว้าดีได้นอนแท้เลย เว้าแท้ นี่ เว้าแท้แล้ว โอ้ย นอนอยู่ตูบแล้ว นอนไสก็ได้ ให้ได้ไม่นอน แม่นบ่ ให้นอนอยู่บ่เลย ก็สิเป็นหยัง คันว่าย้านตื่นบ่ทันมื้ออื่น โอ้ย ย้านตื่นบ่ทันแล้วเนาะ เออ ได้ซะ นอนแล้วแหละ ย้านตื่นบ่ทัน มันจำเป็นเด้ มันเวียกจำเป็นเนาะ เฮ็ดแนวใด มีแต่สิถือมุ้งถือหยังไปหั้นแหละ ขอแต่หมอนกับอันสาดเด้อ มาให้เด้อ เสื่อ ได้นะ ก็ได้ บ่ยาก ผืนหนึ่ง ใส่นอนอยู่ไสคันนอนนี่ อยู่ตูบเด้ นอนในเฮือนบ่ได้บ่ บ่ บ่ได้แหละ เป็นแนวใดคือบ่ได้ โอ้ย เนาะ ถามแม่พู้นแหละเนาะ คันแม่ให้นอนแหละ เจ้าก็ให้นอนบ่แหละ ฮะ บ่ฮู้เทื่อ อ้าว เฮาเว้าบ่ได้ คันแม่ให้นอนแหละให้นอนแม่นบ่ ตามใจแม่แหละเนาะ ตามใจแม่ ปะ คือสิได้แล้วเนาะ มีแต่เจ้า เจ้าเมือถ่าข่อยอยู่เฮือนเด้อ โอเค ปล่อยครับ มันแดด พ่อพี่น้อง แดดแฮงอีหลี กำลังขึ้นอยู่ตอนนี้ โอเคปะ เดี๋ยวบ่าวบี้สิไปซื้อไม้ก่อน ได้ไปซื้อไม้ก่อนเด้อ ได้แล้วบ่ ใจเด้อ โดย ซื้อไม้ก่อนพ่อพี่น้อง บ๊ายบายครับ บ๊ายบาย อย่าไป อย่าไปโบ จอยให้เมือเด้อน้องหลาเด้อ ไปเถอะพี่น้อง ขึ้นเรียบร้อยแล้ว ปูนแล้วก็เหล็ก ครบเบิดแล้วหน่อยเนาะ อันนี้เหล็กตะปูนบ่ เออ โดย ใจเด้อ อ่ะ สอบพวกบ่ ครบแล้วเนาะ เหล็กนี่ 10 เซนเหล็ก เหล็ก 10 เซน โอเค อ่ะ เดินทางก่อนพ่อพี่น้อง ไปซื้อไม้อัดต่ออีก เฮ้ย ไม้ดิ้วหั้นแหละ ไม้มัดหั้นแหละ ไปเฮ็ดตุ๊กตา ไป เดินทางก่อน มาซื้อไม้มัดก่อนพ่อพี่น้อง ใช้คนอยู่อยู่บ่ ใช่ เด้อ ซื้อไม้แน่ มีคนอยู่อยู่ ไป ไปพี่น้อง มาแวะซื้อไม้มัดก่อน เพราะว่าเพิ่นสิเอาไปเฮ็ดไม้ตุ๊กตา ใส่ในการ อันนะ เด้ ไม้นี่แหละ ไม้มัด มัดเท่าไหร่ มัดละแสน มัดละแสนวะ เอาโดย เอาสองมัดไอ้ ไม้แดงบ่ ไม้รวม เป็นแบบรวม โอเค รูดได้บ่ ราคาขายละ โอเค ของใหม่สุด งามอยู่ งามอยู่ ช่วงใหม่งาม ไม้มัดละแสน พวกนี้มันรวมมีไม้แดงไม้หยังนำมัน 200,000 โอเค ใจเด้อ ครับ ขอบใจ โดย เดินทางต่อ เฮากะสิเบิดแล้วแนวซื้อนี่ เดี๋ยวเบิ่งบิลก่อน เพิ่นให้ซื้อ มีปูน มีไม้ มีเหล็ก แล้วก็เหล็กตะปูนี่แหละพ่อพี่น้อง สิเบิดแหละ ไป พุ้นแหละ พบพ้อกันอยู่ที่เฮือนน้องโบพุ้นแหละ บอบบี้ขอเดินทางก่อนเด้อ ไปพี่น้องเด้อ ไปก่อน โอเค มา ไปพี่น้อง พอดีอ้ายเพิ่นว่าเป็น FC ว่าซั่น มาหาพุ้นนะ เมือแล้ว มา ปูนลงก่อน เอามา เฮ้ย ได้บ่ เอาไปเถอะ จักสอบมีพอ เอาตัวแดงก่อนบ่ โยนเลยบ่ จับ โยนเลย หนึ่ง สอง สาม อีกซอมหนึ่งบ่ หนึ่ง สอง สาม ก็ตีเนาะ แปะเลยเนาะ หนักเติบเว้ย สอบเสร็จแล้วก่อนพุ่นแล้ว ไว้ใส่บ่อนเก่าพุ่นอะ บ่อนเก่า เบิ่งพระหยุด กินเว้ย เอาไม้แล้วเอาลูก มา เอาน้ำไป เอาเลย อึ๊บ ได้ปะ มา หนึ่ง สอง สาม ฮะ ขาดวะ เกาะบะ อยาก แล้วมาถือกินมาถือ มันเงียบๆ มันเป็นพวกแม่ มันเป็นอะไร เอาหนุ่มอย่างนี้แหละ เอาขึ้นเลยบ่ หรือตัวหลุมจริงเรียนหลุมบ่ มา ตัวนั้นสี่สอบบ่ ก็ยังเหลืออีกสอง อีกหกสอบ ไปเบิดหกเลยเนาะ ที่นี่เขาไปจักสอบอ่ะ สี่สอบอ่ะ เดี๋ยวนะ ควันเนาะ เก่งนี่เขาจะเอาหามขึ้นเนาะ โล โอ้โห โอ้โห เลย นี่วะ บ่เบิด บ่ได้ที่หกสอบ ได้เนาะ หนักเนาะ หนึ่ง สอง อึ๊บ เออ เอา สี่เป๋าไปก่อน สี่เป๋า พกบ่ไหวเนาะ โอเค ดึงไว้ มา เอาลูกนี้ ยังไม่ได้เลยนี่ หนึ่ง หนึ่ง สอง สอง สาม ก็วะ ก็วะ มา ตามไปเลย หนึ่ง สอง สาม ครับ หนึ่ง หนึ่ง สอง สาม ไป มีแค่สองเป๋าสุดท้าย นี่ก็ได้ โอเค เรียบร้อย ตอนนี้พอดีบอบบี้ออกไปซื้อเครื่องมา เพิ่นกำลังเกียมเสา เกียมเสาที่จะเอามาห้างไว้นี่แหละพี่น้อง มื้ออื่นแม่นสิตั้งเสาตอนเช้า ขดเหล็ก มัดเหล็กเทคานไว้ เฮ้ย เบิดแล้วบ่ เบิดแล้ว เบิดแล้ว ย่านพ่อเมื่อยกิน กำลังว่าสิไปออกกำลังกายว่ะ กำลังเบิ่ง ย่านพ่อเมื่อย กำลังหากะโหลดคลิปแล้ว ก็ตัดคลิปแล้ว สบายดีเด้อ โอ้ย กี้นี่ไปซื้อปูนกับเหล็กกับไม้มาให้เพิ่น มื้ออื่นเพิ่นว่าสิย่อเสาเด้อพ่อเด้อ มื้ออื่นเลยบ่ ตอนเช้า แต่เฮาน่ะว่าสินอนนี้ นอนพี้เลย นอนพี้เลย ว่าดอกคือบ่ได้ไกลปานใดกะ ย่านบ่ทัน ย่านตื่นบ่ทัน สิได้อยู่บ่เจ้าว่ะ นอนอยู่ไส ฮะ นอนอยู่นี่บ่ ห่วยเนาะ ตอนเว็นๆ ก็นอนนี่ เดิกๆ ก็บ่ฮู้เลย เดิกๆ ก็เว้าไปหลายใหม่แล้วเนาะ เตียงหลายอยู่เด้ เฮ็ดได้ซะ ย่อมื้ออื่นเลยติ เพิ่นว่าสิย่อมื้ออื่น เพิ่นว่า มื้อนี้ก็ไปซื้ออุปกรณ์ต่างๆ มาแล้ว มาไว้ให้เพิ่นนี่แหละ พอแล้ว ครบเบิดแล้วบาดนี้หั้นนะ ปูนเหล็ก แล้วก็มีไม้หยังนำ เพิ่นกำลังเกียมเสาอยู่ที่ เตรียมที่จะวางไว้เพิ่นว่า มื้ออื่นแล้วแม่นเพิ่นสิย่อบึ้มขึ้นเลยนะ โอเค โดย วันจันทร์เนาะ เป็นวันจันทร์ เป็นวันจันทร์ แม่น บอบบี้ก็สิไปอันนั้นพ่อพี่น้อง สิไปกับพ่ออีกมื้อนึงก็ เพราะว่าเอาตู้นั่นแหละ มื้อนี้ก็มันแดดแน่นะ ได้ ได้ เพราะว่ามันนัดกับเราเลยเด้ ก็มันเป็นเดือน เป็นเดือนเลยนะ มันดนแล้ว กับเครื่องอุปกรณ์อิหยังต่างๆ แม่นบอบบี้ซื้อมาให้เพิ่นครบเบิดแล้วพ่อพี่น้อง ถือว่าอยู่นี่บ่มีปัญหาแล้ว เฮาก็ไป สิเอาตู้ขึ้นไปพุ้นแหละ นั่นก็มื้อแลงมาใหม่อีก โดย มื้อแลงจึงมาว่ากันใหม่ แต่ว่าอุปกรณ์อิหยังเฮาถามครบเบิดแล้ว เพิ่นว่าโอเค ครบเบิดแล้วหั่นนะ ก็เบิ่งงานพี่แน่ โดย ไปทางอื่นแน่นะพี่น้อง โดย เพราะว่า แม่นแหละ เฮาก็บ่แม่น มันหลายทาง เดียว แม่น มันหลายทาง เปลี่ยนก็อยากไปเยี่ยมน้องชายนำแน่อยู่ โดย หลายมื้อแล้วนั่นก็ แม่นแหละ แต่ผ้า ก็ว่าจะขึ้นไปหั่นแหละ น่าสิทันอยู่ติมื้อนี้ ไปซะปะ เดี๋ยวมันสิค่ำเนาะ ไปเลยบ่ พอเพื่อเอาไปขึ้นตู้ขึ้นหยังอีก ลาไหม จะลาหวานใจใช่ไหม เด้อ ข้อยไปเวียกก่อนเด้อ อดเอาเด้อ อดเอาเด้อ คิดฮอดก็อดเอาเด้อ คิดฮอดก็อดเอาเด้อ ไปนี่ละ ตอนแลงเดี๋ยวมาหาใหม่เด้อ มีแต่ โอ้ย สายตาตาย่านเท่เด้ เออ เฮ็ดอะไรซะ โอเคเด้อหล่าเด้อ อ้ายสิเอาตู้ไปส่งเพิ่นอยู่หนองเห็นก่อน เพราะว่าอยู่นี่อ้ายก็ซื้อมาให้ครบเบิดเลยเด้ เพราะว่าตัวนั้นมันก็เวียกคือกันหั้นนะ เพราะพี่น้องมันหลายมื้อแล้ว นัดกับลาวมื้อนั้นก็ฝนตกหั้นนะ เลยสิเอาไปมื้อนี้ โอเคปะ สบายดีเด้อ ไปก่อน ปะ พ่อพี่น้อง ทางนี้แม่นบอบบี้สแตนด์บายอุปกรณ์อิหยังต่างๆ ให้เพิ่นครบเบิดแล้ว มีแต่เพิ่นก็เฮ็ด กำลังพากันขดเหล็กขดอิหยังต่างๆ นั่นแหละ เกียมที่จะไว้มัดเทคานอิหยังนั่นแหละ พ่อพี่น้อง โอเค เราจึงว่ากันใหม่ปะ สำหรับคลิปนี้ลำลาเด้อ พ่อพี่น้องเด้อ เดี๋ยวบอบบี้ขอเดินทางก่อนปะ สบายดีเด้อ บ๊ายบาย